지금 보시는 게 이게 저희 집 벽난로인데요. 시골 주택에서 벽난로가 있을 때 벽난로를 오랫동안 사용해 본 어떤 개인적인 경험, 감상, 그거에 대해서 좀 생각을 한번 나눴으면 합니다. 이게 지금 저희 집은 2000년도에 건축이 됐고요. 이 벽난로는 집 지을 때 애초에 설치를 했습니다. 보시면은 연통이 이렇게 위로 올라가 있고요. 저희 집은 2층 집인데 이런 식으로 공간이 1, 2층이 이렇게 통으로 천장이 굉장히 높습니다. 그래서 겨울에는 아무래도 난방에 좀 불리함이 있겠죠. 아무래도 보일러 온도를 올려도 좀 그렇게 따뜻하지 않고 좀 그런 게 있습니다. 그리고 2000년이다 보니까 또 요즘 짓는 집들은 단열도 굉장히 좋더라고요. 따뜻하고. 근데 아무래도 2000년도다 보니까 단열도 요즘 최신 주택에 비해서는 좀 불리하고요. 그래서 이 벽난로를 겨울에 추울 때 떼면 상당히 효과가 있습니다. 저희 집같이 이렇게 통으로 이렇게 2층, 2층이 천장으로 구분된 형태가 아니라 이렇게 통으로 돼 있어서 이 벽난로를 떼면은 상당히 따뜻합니다. 자, 그러면은 벽난로 한번 문을 열어볼까요? 자, 이렇게 문을 열고 여기다 나무를 넣고, 불쏘시개를 먼저 밑에 넣어야겠죠. 뭐 박스나 이런 종이를 밑에 깔고 그 밑에는 뭐 신문지 한 두세 장을 구겨 놓고 그 위에 불쏘시개, 불이 잘 붙는 마른 나무를 그 위에 몇 개 얹고 밑에다가 신문지에다 불을 붙이고 요 밑에 거 요건 이제 재를 받는 곳인데요. 요렇게 재를 받고 처음에 불을 붙일 때 요게 바람구멍인데 요게 바람구멍입니다. 이렇게 왼쪽으로 더 돌리면 더 공기가 통하고 이렇게 하면 요건 닫아 놓고 처음에는 좀 바람이 많이 들어와야 되기 때문에 요거를 이렇게 살짝 열어 놓습니다. 그러면 이거를 여는 것보다 더 많은 바람이 들어가서 처음에 그 불쏘시개에 불을 붙일 때 굉장히 바람이 올라가면서 불이 잘 붙습니다. 불이 어느 정도 붙으면 요거는 닫고 요거를 이제 요 정도 열어둡니다. 그러다가 불이 완전히 안정적으로 잘 타면 이거를 다 막아놔도 불이 잘 붙습니다. 지금 저희 벽난로는 여기 글씨가 보이실지 모르겠는데 삼진이라는 상표입니다. 삼진. 제가 알기로는 벽난로 업계에서는 그래도 어느 정도 메이커로 알고 있어요. 뭐 이 벽난로 설치 비용이 처음에 얼마가 들었는지 모르겠는데 그래도 상당한 가격이겠죠. 저희가 2000년도에 이 집을 건축해서 살다가 2010년도쯤에 이 벽난로 연통에 좀 문제가 생겼습니다. 이렇게 난로가 올라가서 저렇게 지붕을 뚫고 위쪽으로 이렇게 굴뚝이 올라가 있는데요. 그 굴뚝이 10년쯤 지나니까 이게 좀 부식이 됐는지 이렇게 넘어가 버린 거예요. 한쪽이 삭아서 넘어가 버리고 이 안에 연통도 부식이 돼서 살짝 그 틈이 생겨갖고 연기가 살짝 그 새어나오는 좀 그런 상황이었습니다. 그래서 이 벽난로 회사에 연락을 해서 문의를 했더니 그 연통을 이 벽난로 본체만 남기고 이 연통 여기서 위에까지를 다 갈고 또 위에 지붕 위로 솟아있는 그 굴뚝 그것까지 갈고 그런 공사를
그때 직원이 한 3명쯤 나와서 1박 2일 동안 하더라고요. 출퇴근을 해가면서. 그리고 이 보일러, 이 벽난로 본체도 밖으로 꺼내내서 다 약품으로 싹 닦아내고 연통 새로 싹 하고 200만 원 견적이 나왔습니다. 그때 상당하죠. 이 연통만. 그래서 그때 그분들이 하는 얘기가 연통을 오래 쓰려면 좀 물기가 있는 나무보다는 좀 1년 정도 잘 말년 수분이 없는 나무를 사용하고, 그리고 뭐 찐이 묻을 수 있는, 그러니까 아무래도 수분이 있는 목재는 좀 찐도 더 많이 묻겠죠. 그리고 뭐 끄름이 나올 수 있는 뭐 생활 쓰레기 그런 거는 되도록이면은 난로에다 태우지 않는 게 좋고요. 이 종이 상자에 보면은 지난번에 난로를 떼다가 남은 목재가 살짝 남아 있는데, 이 나무를 이렇게 해서 어느 정도 그득하게 하면은 뭐 한 4~5시간 정도는 뗍니다. 뭐 나무 종류에 따라서 틀리겠지만 나무 수급은 저희는 뭐 시골에서 농사를 지니까 뭐 과수원 뭐 감벌을 한다든지 뭐 산에서 참나무가 죽어가면은 뭐 그런 거 베서 뗀다든지 뭐 나무 나올 일은 뭐 있더라고요. 굳이 차로 벽난로용 목재를 사다 쓰진 않고 있습니다. 저희는 저희 집 특성상 좀 나무가 나올 일이 있어갖고 그렇게 해서 떼고 있고요. 이 벽난로를 처음에 설치할 때는 지금 돌아가신 저희 아버지 의중이 이렇게 반영이 됐는데요. 안보 운치 이런 거를 뭐 생각하신 것 같아요. 그래서 했는데 벽난로를 설치하고 살다 보면 사실 뭐 벽난로 떼면은 집안 공기가 조금 안 좋아져요. 뭐 아무래도 먼지도 좀 나고 저 문 뭐 다 막혀 있다고 해도 좀 먼지가 나는 것 같아요. 않는 것 같아요. 그리고 공기도 조금 그렇고 그냥 운치인데 이 벽난로를 설치하니까 좀 거실 인테리어가 좀 제한이 있습니다. 지금 이렇게 보시면 좌측에 TV가 있고 벽난로가 있고 오른쪽에 장식장이 있는데 이 벽난로가 딱 고정적으로 자리를 차지하고 있다 보니까 아무래도 뭐 가구 배치나 뭐 인테리어를 할 때 상당한 제약이 있습니다. 그래도 뭐 그 낭만과 바꾸는 거죠 뭐. 올해는 제가 귀찮아서 몇 번 떼지는 않았는데 그전에는 많이 뗐거든요. 그전에는 뭐 나무도 많이 해다 놓고 많이 떼고 그랬는데 올해는 별로, 올겨울 뭐 따뜻하고 그래서 많이 떼진 않았습니다. 예. 벽난로를 생각하시는 분은 제가 20년 가까이 벽난로를 사용하면서 든 느낌은 낭만 있고 운치 있죠. 그리고 벽난로도 여러 가지 형태가 있는 걸로 알고 있는데 저희 집 같은 경우는 이렇게 이 부분을 이용해서 여기다가 고구마도 구워 먹고 뭐 다른 것도 구워 먹을 수 있고 뭐 그런 거 있는데 그럴 수도 있고 여기서 이렇게 장작불이 이렇게 타는 걸 보면서 따뜻한 기운을 느끼면서 낭만은 있습니다. 근데 뭐 한때인 것 같아요. 그 시기가 지나면 낭만보다는 좀 불편하고 장작 떼다 보면 좀 지저분하고 아무래도 난로 주변이 좀 지저분해지겠죠. 그래서 저희도 이렇게 보면은 난로 주변에 타일을 깔아놨습니다. 불똥이 이 장판에 튀면 타니까. 그 전에 이 장판을 깔기 전에는 그 뭐라 그러냐 나무바닥이었는데 나무바닥을 다 걷어내고 장판을 깔면서 요 난로 주변에는 타일을 깔았고요. 이렇게
뭐 좋은 장점이라면 낭만, 단점이라면 인테리어의 제약, 그리고 어린아이가 있을 경우에는 조금 화상이나 이런 쪽에 위험할 수도 있고요. 위생적으로는 아무래도 먼지나 공기 이쪽은 아무래도 조금 단점이 있습니다. 예. 뭐 한번 설치해 놓으면 쉽게 뜯어낼 수 있는 건 아니고 제 생각에는 뭐 점수를 준다면 한 40점? 꼭 필요하지는 않은 것 같아요. 한번 써보고 싶다 그러면은 써볼 수 있는데 나중에 철거했을 때 이렇게 지붕을 뚫어야 되기 때문에 조금 뒷마무리가 또 군힘이 들어가겠죠. 예. 뭐 두서없는 말씀이었는데 저는 뭐 유튜브 편집도 뭐 아직 할지 모르고 그냥 무편집 노받고 예. 이렇게 저희 집 벽난로를 한번 소개해 봤습니다. 이상입니다.